พี่น้อง ฤดูกาลหน้าแม่พญามีการย้ายอีกแล้ว รอบนี้เป็นของหมอลำใจเกินร้อย บอย ศิริชัย แม่พญาเล็ก นิลวรรณ แม่เล็ก นิลวรรณ ขอย้ายสังกัดพี่น้องเอ๋ย ปีหน้าย้ายไปอยู่หมอลำเกรียงไกรอีสานศิลป์พี่น้องเอ๋ย แม่เล็กผู้แสดงเป็นนางผีเสื้อสมุทรน่ะนะ เกรียงไกร พอแต่มันปิดฤดูกาลทางใจเกินร้อยปุ๊บ เกรียงไกรอีสานศิลป์ก็เปิดผาสากเลยว่ายินดีต้อนรับดาวร้ายเจ้าบทบาทเล็ก นิลวรรณ แม่เล็ก นิลวรรณ เข้าสู่หมอลำเกรียงไกรอีสานศิลป์ หมอลำเงินล้านเกรียงไกรอีสานศิลป์พี่น้องเอ๋ย หลายคนก็เอ๊ะ สงสัยทำไมอะไรเป็นอย่างนี้ พะนะว่านั่นน่ะ บัดนี้แม่เล็ก นิลวรรณก็เลยมาถ่ายคลิปชี้แจงพี่น้องเอ๋ย เหตุผลอะไรทำไมถึงได้ย้ายสังกัดจากหมอลำใจเกินร้อย แล้วว่าปกติแล้วปีนี้นะ แพลนว่าสิลง ว่าสิเซา ว่าสิหยุดก่อน พะนะว่า เนื่องจากว่ามีปัญหาทางครอบครัว คุณยายนั่นบอกให้ไปเลี้ยงหลาน ลาวเฒ่า ลาวเมื่อย ลาวเอาบ่ไหว อยากให้พากันไปเลี้ยงหลาน พะนั้นแล้วน่ะ ก็เลยเว้ากันกับผัว เว้ากันกับแฟนแม่เล็กนั่นล่ะ ว่าสิให้แต่แฟนไปแล่นสังกะสีนำใจเกินร้อย แม่เล็กนั่นสิเซาไปเลี้ยงหลาน พะนะว่านั่นน่ะ บัดทีนี้ คิดไปคิดมาก็เลยไปเว้ากับแม่ ก็เลยไปเว้ากับยายว่าขอไปจักปีสักเปียง ว่าซั่นว่านั่นน่ะ ยายก็เลยว่า เอา กะซั่นก็ลองไปจักวางจักคราวเบิ่ง ว่าซั่นว่านั่นน่ะ ก็เลยตัดสินใจมาอยู่กับเกรียงไกรอีสานศิลป์ ก็ขอลาลงจากหมอลำใจเกินร้อย บอย ศิริชัย ก็บ่ได้เคียดขมอมทุกข์ บ่ได้มีปัญหาอะไรทำไมกับผู้ใด บ้านใจเกินร้อยก็คือบ้านหลังหนึ่งของแม่เล็ก นิลวรรณ พะนะว่าจากกันด้วยดี บ่ได้มีอะไร มาอยู่เกรียงไกรอีสานศิลป์นี่ก็มันมอบ้าน พะนะว่านั่นน่ะ ก็สิแม่นล่ะเนาะ บัดแต่ลำมา รถหมอลำมาจอดบ้านพักเกรียงไกร ลาวก็สิอยู่ชุมแพ ก็เลยลงจาก ขี่จากชุมแพ ก็สิมาบ้านลาวศรีบุญเรือง ก็บ่ไกลกัน พี่น้อง บ่จักกิโล ลาวก็สิยากครอบครัวแหน่จักหน่อยล่ะพี่น้องเอ๋ย มื้อใดว่างจากทางลำก็สิได้มาอยู่อันนี้เลยนะ สิมาอยู่อันบ้านเลยนะ สิได้พักอยู่บ้านนำนะ มื้อใดมีงานก็ขี่จากบ้านไปอันบ้านสำนักงานหมอลำก็บ่ไกลสินะ ในความคิดลาวว่าเนาะ ก็บ่ไกลกัน เพราะว่าก็สิมีปัญหาเรื่องครอบครัว เบิ่งดูแลครอบครัวลาวล่ะพี่น้องเอ๋ย จนว่าลาวว่าอยากพักพู้นล่ะ แต่ก็คิดไปคิดมาก็สิยากอะไรอันปัญญาง ก็เลยขอแม่เดินสายจักปีสองปีจักวาง ก็เลยมาอยู่กับเกรียงไกรอีสานศิลป์พี่น้องเอ๋ย สิไปทางใดก็ฝากติดตามแหน่เด้อ พะนะว่านั่นน่ะ หลายคนก็ว่าหวังตั้งแต่ปิดฤดูกาลหนึ่งก็เปิดโตโลด คือมาเปิดไวคักแท้ แม่เล็กว่าแม่นสิเปิดมื้อใด คนก็ฮู้คือเก่า พะนะว่าเนี่ย สิเปิดมื้อนี้ก็ฮู้มื้อนี้ สิเปิดมื้อฮือก็ฮู้มื้อฮือ ก็เลยได้เปิดโลด พะนะว่านั่นน่ะ อีกอย่างหนึ่งก็สิได้เป็นการเตรียมตัวเนาะ บอกปันมันแจ้งๆ กันดีคือจั่งกันอย่างหนึ่งน่ะ ดีกว่าอมพะนำไว้บ่เว้าจักเทื่อ มื้อขึ้นฮ้านจั่งไปเปิดมื้อเดียว ว่าสิว่าไอ้ความนั้นความนี้อีกล่ะ ทางเจ้าภาพก็สิได้เตรียมตัวนั่นละว่า ปีนั้นมีผู้นี้บ่ ปีนี้มีผู้นี้บ่ เพิ่นก็สิได้คิดว่าสิจ้างบ่จ้าง ผู้จ้างเพิ่นก็สิได้อันอวยหาผู้ทางเพิ่นชอบสินะ ก็เป็นผลดีคือกันล่ะ ข้อยว่าเป็นการเปิดตัวก็ได้ ก็เป็นกำลังใจให้สู่ผู้สู่คน ทุกชีวิตต้องมีการดิ้นรน พี่น้องเอ๋ย อยู่หม่องใดสบายใจเพิ่นไปนั่นล่ะ เพิ่นก็ไปจากกันไปด้วยดี บ่ได้มีปัญหาอุปสรรคอะไรทำไมดอก กะเบิกฮักแพงแบ่งปันกันสู่กำสู่ฝ่าย เป็นกำลังแรงใจให้แม่เล็ก นิลวรรณเด้อ ผู้มากด้วยบทบาท ผู้มากด้วยความสามารถอีกหนึ่งคน เข้าสู่อ้อมกอดของหมอลำเงินล้านเกรียงไกรอีสานศิลป์ พี่น้องเอ๋ย ก็รอติดตามผลงานตอนต่อไป เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ